అందరికీ నమస్కారం. నేను మీ శ్రీకాంత్ మహర్షి. వెల్కమ్ టు అమ్మ చెప్పింది యూట్యూబ్ ఛానల్. ఈరోజు మనం సూర్య నమస్కారం ఎలా చేయాలో చూద్దాము. కానీ ఫ్రెండ్స్, ఫస్ట్ ప్రథమ పూజను పూజించాలి కదా. శుక్లాం వరదరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. ఇప్పుడు మనం సూర్య నమస్కారం చెప్పుకుందాం. కనిపించే దైవానికి నమస్కారాలు. అదితి దేవిపుత్ర ఆదిత్యునికు నా నమస్కారాలు. ప్రపంచానికి మొదటి దీపం నువ్వే స్వామి, నీకు నా నమస్కారాలు. నాకు మంచి విద్యా బుద్ధి ఆయుష్ ఆరోగ్యం ప్రసాదించు స్వామి. ఇలా రోజు మార్నింగ్ సూర్యదేవునికి నమస్కారం చేద్దాం. ఇప్పుడు మనం ఒక శ్లోకం తెలుసుకుందాం. జపాకుసుమ సంకాశం కాశపేయమోదితిం తమోరిం స్వపాపాంగం ప్రణతోస్మి దివాకరం. థ్యాంక్ యూ ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. అమ్మ చెప్పింది అందరూ వినాలి. జై సూర్యదేవ, జై సూర్యదేవ, జై సూర్యదేవ, జై జై సూర్యదేవ.